ห็นบ่ สรุปแล้วข่อยบ่ได้ไปถ่ายอันดอกไม้ เพราะว่าสิไปย่างไปถ่ายดอกไม้มันไกลโพดจ้ะ ข่อยอยากหัวมื้อนี้ ฝรั่งเอิ้นกันแซวซะ โอ้ย นี่ดอกหนึ่งพี่น้อง นี่ หัวแตกๆ อีกละ ได้ยินแต่ฝรั่งเอิ้นกันแซวซะอยู่พี่น้องเอ้ย มื้อนี้ จ้ะ คนหลายหลายจ้ะ คนหลายอุบาทว์อุบาย อ้าย จ้ะ ให้มันเต็มตาซะก่อนเด้อ จั่งสิเมือ โอ้ย หายากหาเย็น อีกดอกหนึ่ง เห็ดกอแม่ งามงามพี่น้องเอ้ย อ่ะ เห็ดกอแดง อีกดอกหนึ่งจ้ะ โอ้ย โอ้ย แตกแล้ว หักจ่อย ไป ต่อจ้ะ ป่าเห็ดเป็นแบบนี้แหละค่ะพี่น้อง เป็นป่าสนจ้ะ ลงมาทางนี้ก่อน ไป ย่างเบิ่งอีกเรื่อยๆ จ้ะ เพื่อพ้ออีก เอ้า โอ้ย นี่ เห็ดอันกอแดง ไป น้อง ไป ใกล้สิเต็มตาแล้วล่ะ อดเอา หาอีกจักคราว สิเต็มตาจั่งสิเมือจ้ะ พุ้นน่ะ ดอกเทา เจอแต่เทาๆ จ้ะ ไปต่อจ้ะ เบิ่งไปพี่น้อง เบิ่งป่าเห็ดแหม ป่าเห็ดมีแต่อันดอกไม้ป่า งามงาม กำลังบานพุ้น เหลืองๆ พุ้นจ้ะ สีม่วงกับสีเหลือง งามเนาะ ป่าเห็ดเด้นี่ ต้นอันนี้แหม มันงามแท้ เบิ่งแหน่พี่น้อง ดอกสีม่วงก็มี นี่ ป๊าด มาเก็บเห็ดก็ได้ซมดอกไม้พร้อมเด้อพี่น้อง แม่พุ้นน่ะ อุ้ย ฟลาวเวอร์ ฟลาวเวอร์ สวยๆ ไป ซมดอกไม้แล้วก็ไปหาเห็ดต่อจ้า อุ้ย วิวแหม วิวป่าสนแหมจ้ะพี่น้อง งามเนาะ เบิ่งแหน่ โอ้ย ฝนคือมาเนาะบาดนี้ มาอีกแล้วฝน ถึงช่วงบ่ายยามใดมาตลอดเลยฝนนี่ พุ้นน่ะ เอ๊ะ แหล่มาอีกแล้วพี่น้องเอ้ย บ่อนข่อยสิได้กลับลงไปหารถอยู่ตีนเขาพุ้นบ่บาดทีนี้ โอ้ย ฝนมาแล้ว ฝนมาแล้ว ไป ฟ้าวๆ ฟ้าวก่อนฝนสิห้ามข่อยจ้ะ ทันได้เห็ดปานใดอยู่เด้ อิหยังนี่ โอ้ย เฒ่าอีกแล้วพี่น้องเอ้ย เฒ่าละขึ้นลาพร้อม โอ้ย อ่ะ เกิดปีหน้าซะ อ่ะ ไปบ้านเก่าเจ้าแล้ว ไป ย่างเบิ่งเรื่อยๆ อีกจ้ะ เดี๋ยวมาแต่ไกลๆ แม่นบ่นี่พี่น้องเอ้ย โอ้ย บ่แม่น ว่าแม่นเห็ดเผิ้ง มันก็น่ะ ไปเบิ่งก็ดู โอ้ย บ่แม่นจ้ะ เอ้ย บ่แม่น เดี๋ยวมาแต่ไกลๆ ว่าแม่น โอ้ย พี่น้องเอ้ย พู้นน่ะ เอิ้นกันแซวสะอยู่ มาเป็นครอบเป็นครัว เอิ้นกันแซวสะอยู่พี่น้องเอ้ย พู้นอยู่กำพู้น พู้น โอ้ย ส่ำพ่อข่อยบ่หมานเห็ดดอกมื้อนี่ วันอาทิตย์วันหยุดบ่อยากมาจ้ะพี่น้อง เพราะว่าคนมันหลาย โอ้ย ไป ก็สิอวยกลับดอกบาดที่นี่ คนหลายโพดจ้า โอ้ย พ้อดอกเถาอีกแล้วพี่น้อง นี่ พุ่น อ่ะ เกิดปีหน้าซะ ไป เจอแต่เถ้าๆ วันนี้ วันนี้เจอแต่สูงอายุจ้า มีแต่ไปบ้านเก่าแล้วหมู่นี่จ้า นี่ นี่พุ่นน่ะ สูงอายุหมด นะ มีตั้งแต่รุ่นแบบ 60 ขึ้นไปจ้ะ พี่น้องเอ้ย เห็ดมื้อนี้แหม มีแต่รุ่นเกษียณอายุแล้ว พี่น้อง ได้เกือบเต็มตาอยู่จ้ะ นี่ นี่จ้ะ ได้เกือบเต็มตา ไปเมือก่อน ฝนมาแล้วจ้ะ เห็นบ่ เกือบสิเต็มตาอยู่ หมานอยู่ดอก ไป เมือก่อนเด้อจ้าพี่น้อง ฝนมาอีกแล้วจ้ะ ฝนไล่อีกแล้ว โอเค บ๊ายบายจ้ะ มันรถข่อยจอดอยู่พุ่น พุ่นจ้ะ โอ้ย มื้อใดก็ฝนไล่ฝนห้ำจ้ะ ไป มื้ออื่นยังมาใหม่จ้ะพี่น้อง โอเค บ๊ายบายจ้า รถจอดอยู่ลานนั่นจ้ะ เบิ่งภูเขาพุ่น ยอดแหลมๆ พุ่นจ้ะพี่น้อง เมื่อกี้ก็เห็น พี่น้อง กายมานี่ก็เห็นเห็ดแวบๆ อุ้ย แม่นอีหลีจ้ะพี่น้อง เบิ่งนี่ เห็ดเผิ้ง เห็ดเผิ้งขาลาย เห็ดเผิ้งข้างทางจ้ะพี่น้อง แม่มึง ย่างไปอีกกันน่ะ แม่พี่น้อง เห็ดเผิ้งข้างทางจ้ะ นี่จ้ะ อีกดอกหนึ่งพี่น้องจ้ะ นี่ เห็ดเผิ้งขาลายจ้ะ เดี๋ยวเด้อ ขอย่างไปซมดอกไม้ก่อน เดี๋ยวกลับมาเก็บ พี่น้อง เป็นเห็ด เห็ดอีหยังคือออกไปทั่วแท้ เห็ดเผิ้งขาลาย รถแล่นไปมา เมื่อกี้นี่ข้อยเห็นนั่น ข้อยแล่นกาย ข้อยเลยเห็นเป็นอันคือเห็ดแท้ว่าซั่น จอดแล้วย่างมาเบิ่ง แม่นอีหลีพี่น้อง เห็ดเผิ้ง เห็ดเผิ้งขาลายจ้า ข้อยว่าสิย่างมาเบิ่งวิวหม่องนี้จ้ะพี่น้อง เดี๋ยวเด้อ มันสิกลับไปเก็บพุ่นอยู่ใกล้ๆ รถพุ่น โอ้ย แห้งปานใดก็ยังออกอยู่เนาะ แห้งแห้งเด้พี่น้อง มาเบิ่งดอกไม้ มาเบิ่งป่าดอกไม้หม่องนี้ก่อนจ้า นี่ ให้เบิ่งชมวิวหม่องนี้จ้ะพี่น้อง เบิ่งดอกไม้งามงาม ดอกไม้ป่าจ้ะ พุ่นจ้ะพี่น้อง เบิ่งแหน่ ข้อยคือสิย่างไกลแท้เนาะหั่น พุ่นชมวิวเบิ่งแหน่พุ่นน่ะ รถก็แล่นไปแล่นมา อยู่ข้างทาง กลับไปเก็บเห็ดก่อนจ้าพี่น้อง กลับไปเก็บเห็ดก่อน อันนี้ป่าเห็ด ป่าเห็ดเผิ้งคาลายเด้อจ้ะนี่ นี่ เป็นป่า เป็นต้นแอสเพนจ้ะพี่น้องนี่ เห็นบ่ ป่าเห็ดผึ้งคาลาย นี่คือต้นแอสเพนนะคะ พุ้นฝนก็สิมาอีกแล้ว นี่ เห็ดเผิ้งคาลายก็สิออกตามนี่ล่ะ ตามนำป่าข้างทางหมู่นี่ล่ะจ้ะ ไป เดี๋ยวข่อยย่างกลับไปเก็บเห็ดสามดอกนั่นก่อน จ้ะพี่น้องเอ้ย เผิ้งคาลายจ้ะ ถุงมือบ่ได้เอาลงมาจากรถจ้ะ เผิ้งคาลาย พุ้นไปเอาสามดอกพุ้นอยู่ข้างทางพุ้นก่อนจ้ะ พี่น้องนี่ดอกหนึ่ง นี่จ้ะ นั่นจ้ะพี่น้อง บานเติงเคิง ผึ้งคาลาย เห็ดผึ้งคาลาย เพิ่งสิเจอนี่จ้า เห็ดเผิ้งคาลายนี่ นี่ ไปเอาสามดอกนั่นอยู่ข้างทางนั่นก่อน นึกว่าสิบ่มีจ้ะ นี่ พุ้นรถข่อยจอดอยู่พุ้น ก็เห็นตาหากิน เดี๋ยวเห็นเห็ดเผิ้งขา เห็ดเผิ้ง เห็ดอันเหลืองๆ ว่าซั่น แม่นอีหลี ลงมาเบิ่งแล้วแม่นอีหลีจ้ะ อยู่ข้างทางนี่ แล้วล่ะ พุ้น ทะเลทะเลอยู่พุ้นจ้ะ นี่จ้ะพี่น้อง ทะเลอยู่นี่ นี่เห็นบ่ สรุปแล้วข่อยบ่ได้ไปถ่ายอันดอกไม้ เพราะว่าสิไปย่างไปถ่ายดอกไม้มันไกลโพดจ้ะ เอ้ย สามดอกงามๆ เลย สามดอกแล้วจ้ะ แล้วละอีกบางหัน นี่สองดอกหนึ่งจ้ะพี่น้อง นี่ดอกหนึ่ง นี่ดอกนี่แตกจ้ะ โอ้ย ดอกนี่อยากเฒ่าจักหน่อย บ่เฒ่าหลาย เฒ่าจักหน่อย ที่ดอกหนึ่ง เดี๋ยวพี่น้อง นี่แต่ดอกหัวแตกๆ โอ้ย โอ้ ดอกนี่งามจ้ะพี่น้อง ได้ห้าดอก ลงมา โอ้ย ห้าดอกจ้ะ โอ้ย พี่น้อง เห็ดข้างทางเด้อจ้ะ เก็บเห็ดข้างทาง รถข่อยจอดอยู่นี่ บอกให้พ่อใหญ่จอดรถให้ ตาหากินคักข่อย ยกโป้ หัวขวนข่อยพี่น้องเอ้ย โอ้ย เอาใส่รถก่อนจ้ะ